夢想像遠方个山頭，行也行毋到。 滷白花仔，麼个時節生出來？阿姊！阿姊！阿明，你遽兜來看！阿明，你看！ 滷白花仔。這下做麼个會有滷白花啊？ 𠊎也毋知啊，這下係麼个時節，還會生滷白花，正經當奇怪欸。反正啊，有生這種花，就表示有好事愛發生呢。 為麼个啊？ 因為滷白花謝忒了，就變成茶樹最好个肥料啊。 哦，著吼。 仰仔呢？你今晡日去看廟會好搞無？ 當好搞啊！阿姊，你知無？今晡日廟會啊，有個青龍唱詩，該獅啊，當大，當會跳舞呢。 𠊎又看毋著，你摎𠊎講有麼个用啊？ 阿姊，𠊎今畫分你看个啊，你看。 仰會獅仔頭恁大，身體恁細啊？ 你毋好管該啦，你看，這獅仔个面有得人惜無啊？係毋係當見得个笑啊？ 佢正經笑个當歡喜个樣仔呢。 𠊎轉去尋蠟筆來上色，恁樣就會還較好看啊！乜等於你乜有去看廟會啊，著無？ 好啦，東西收收仔，𠊎等轉屋。 阿姊，該位有一個人呢。 頭下就看著了，佢來當久了。 佢係毋係在該畫圖啊？𫣆俚去看一下好無？教授，為什麼保送留學的不是我？ 雲天，你是本系非常優秀的學生，但是在我的眼裡，你卻不是最好的人選。 為什麼？ 因為你的畫作裡面沒有感情。 哇，畫个當好呢！ 細聲兜仔啦。對不起，我跟弟弟吵到你了嗎？ 沒關係，我其實差不多畫完了。 那可以借我看一下你畫的畫嗎？ 阿明。 沒關係。 阿姊，摎𠊎拿等。謝謝。 對不起，我弟弟很調皮。 不會了，你們這麼小還來茶園幫忙，很辛苦吧？ 還好啦，習慣了。 過幾天我們就不用來了，因為我們就快開學了。 開學了還是要來啊，你不要以為可以偷懶哦。 我才沒有嘞。 你們兩個是幾年級的啊？ 開學後我6年級，弟弟4年級。 你們都是肇東國小的嗎？ 嗯。阿明，人家畫好了，你不要用手亂摸啦。 沒有啦，我只是覺得他畫得很棒欸。 是嗎？那張畫送給你好了。 真的嗎？ 不可以啦，我們不可以隨便收人家的東西。 沒關係啦，反正我沒有要留。好，送給你。 謝謝你。 不會。你們叫什麼名字啊？ 我叫古蟬妹，弟弟叫古阿明。阿明，快說謝謝啊！ 謝謝。 再見。 你還會再來嗎？ 我想我們還會再見面。 阿姊，佢正經送𠊎花欸！ 係分阿爸知你收人个東西，你就壞咧。 係佢愛送𠊎个嘛。著咧，阿爸呢？佢去哪位啊？ 去請茶園个事長哦。 哦。 希望這擺有賺著錢正好。好啦，𠊎兜轉屋。 阿貴啊，你來尋頭家哦？ 係啊，係啊。 頭家無在咧？ 𠊎知啦，𠊎啦。 無，這位坐，這位坐。 好，等一下啦。 好，這位坐。老貴啊，頭家轉來咧。 阿旺啊，這下吼，愛你一份哦，手遽遽去洗洗啊，準備食飯了無？啊？ 好。 頭家。 欸，古先生，歹勢哦，分等恁久，來啊，坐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 ，坐。 哦，好，好，好。 頭家。 哦，廟方都係做農業打走啦，帶細人出去行行看看啊，堵著這兜老朋友哦，啊打嘴鼓打毋著算啊，歹勢了。 無關係啦，你係議員嘛，事情較多啦。 毋係啦，你專工來尋𠊎，根本都會等著𠊎較歹勢嘛个。 啊，應該个啦。 好啦，古先生，講到若錢个事情哦，𠊎頭那當痛呢。 仰仔呢？ 上擺拜託𠊎賠个茶葉啊，還委託𠊎賣，有無？啊，頭尾加加減減啊，還無啦，毋分𠊎个租地个錢，你知毋知？ 仰會恁樣呢？ 哎喲，你意思講𠊎騙你？ 無無無無，𠊎無這隻意思啦。 欸，你毋相信無相干啊，𠊎來拿字簿仔分你看。來來來來。古先生，你自家看較清楚兜仔，等莫講𠊎騙。毋係當奇怪呢？𠊎租你該塊地哦，雖然係山坡地，但是高度有罅咧，又當熱咧，欸，也係講種茶當好个所在呢。仰會都去跈人種茶，種麼个有機茶喏，成本又高啦，又多工啦，收成又無好啦，做出來个茶還毋賣便宜又毋甘願啦，愛賣貴人又無愛買啦。你說這个變麼个鬼啊？唉。 頭家，前站个時間吼，𠊎屋下个事情較多，𠊎本來又仆病个，後來又…… 𠊎知，𠊎了解恁樣个情形啊，蠟燭兩頭燒係當痛苦个啦。也毋過顧先生，你愛知呢，𠊎係生理人啊，同情心係有限个呢。 頭家，你个意思係？ 欸，你這擺賣茶葉个錢哦，無罅分𠊎地租啊，𠊎無辦法付錢分哦。 頭家，𠊎無錢就無法度過日咧，𠊎還有兩個細人愛畜欸。 該無辦法啦，𠊎難得同𢯭手个啊，就講你愛分𠊎个錢，難得分拖較慢兜仔，但是𠊎同你講，𠊎做毋得拖當久哦。這个消息分佢兜知著吼，𠊎愛仰向佢兜交代咧？ 頭家，過兩日細人就會註冊咧，拜託欸，莫管恁急，𢯭手一下仔啦。 唉唷，老顧欸，𠊎所有做茶熟事个吼，你就係盡冤枉个一隻。幾多年前你就同𠊎租該垤地，打10年耕種个契約，講愛種麼个有機茶，愛通過麼个驗證，這下驗到哪去呢？同𠊎講。 你這幾年協會辦个教育活動吼，𠊎全部有參加，耕地啊、茶青啊，也係有定期个檢驗啊。上隻月吼，協會有來採樣个，係毋係做得通過CAS个驗證吼，應該過幾日就知啦。 哎，𠊎同你講啦，𠊎同你講實在話啦，無把握个頭路𠊎係無做啦。只要你難得拿到CAS這種驗證，難得拿到有機茶農个證明，恁樣就代表講你耕種个該垤茶園哦，有恁樣个價值性，𠊎就借錢分。 這貨就會燒到食物咧，還愛等啊？ 哎，算起來𠊎同你𢯭手个啦。哦，毋管拿到麼个有機茶園个這種認證，若茶園收成仰仔，該另外一回事，𠊎同𢯭手恁就當好个啦，啊？ 頭家， 毋免，毋免，𠊎都無啊，哈，正拜託。 歹勢啦，𠊎先失禮啦。 哼，大家做得拜託𠊎，𠊎愛拜託麼人啊？顧先生。 林先生。 你來尋阿嫂係無？ 係啊。 仰仔，看起來恁無精神。 無啦，無麼个事情啊，𠊎先來去哦。 著啦，古茶妹還好無？過幾日就愛開學咧，佢摎老弟會準時來上課無？ 會啊。 顧先生，你仰仔？係毋係有麼个困難啊？係毋係為著學費个事情？ 林先生，你放心啦，厥姐弟吼，一定會準時去學校个。先生，𠊎先來轉啦。阿嫂。 哎喲，秀文轉來啊！ 該下顧先生來屋下做麼个啊？ 哦，來算茶葉个錢啦。𠊎同你講吼，𠊎屋下收佢該垤地哦，實在就算毋和啦。錢賺毋著較無相干，地主又愛比欠，吼，實在有影。 難怪看著佢該下面色毋好呢。 該係厥屋下个事情，同𠊎麼關係呢？ 摎佢細人有關係啊！就愛開學咧，𠊎驚佢無錢繳學費，到時毋分細人來上課。之前有幾隻學生仔就係恁樣，最後佢就毋來學校咧。 雪芬啊，人家都該放暑假都該尞，你都該無閒麼个毋讀書个學生仔，你想做哪樣事啊？會忝死啊！啊？ 著啦，阿嫂。𠊎今晡日尋著个學生仔係當聽話个小朋友呢。假使𠊎兜做得𢯭手佢處理學費个問題，佢就做得轉學校讀書咧。 𠊎知啦，𠊎知啦。有恁樣个心思盡好，做毋得過頭。你像阿叔樣仔啊，當多人乜來拜託阿叔，該𠊎逐儕就𢯭手哦，𠊎會悿死啊。阿叔同你講，當多人就當奇怪，你越去𢯭手，佢就越挑事。愛心啊，雖然講毋使錢，也毋過目珠愛擘金啊，愛看啊。好咧好咧好咧，𠊎同你講恁多个啦。常常好食飯咧啊！小彩，這係一隻阿叔送𠊎个哦。佢畫圖畫个當好吼。當像啊，𫣆屋下就在該茶園肚共樣，著無？𠊎係做得像佢畫个恁好就好咧。小彩，你自家去搞哈，𠊎愛去畫圖囉。阿明，莫過畫咧，趕快摎𠊎拜拜啊！哦。還香哦！欸，阿明，轉毋得囉，阿爸還吂轉來，𠊎兜愛等佢哦。啊。阿爸，你轉來了哦，當好呢，做得食飯咧。 哎呀，𠊎一身汗，莫做得𠊎啦。欸，這係麼个啊？ 阿爸，係有一個大哥哥去茶園畫圖，畫好送分阿明个啦。 嗯，畫到已好欸。這又係麼个啊？阿明啊，你摎小彩畫到像麼个啊？ 阿爸，該係獅仔呢，毋係貓仔啦。 麼个啊？欸，阿明啊，麼人教你畫个啊？面畫到恁大欸！若學校係仰仔教你个呢？茶妹啊，有閒時啊，教若老弟愛仰仔畫。 𠊎感覺阿明畫个盡靚啊。 況且，這毋像畫。愛畫就畫這種哦，分人一看就知係麼个東西个正著。好咧好咧，𠊎先去洗身啊，你兩儕啊，先食飯啦。阿明啊，又在該地泥畫麼个呢？𠊎毋係摎你講過，做毋得恁樣啊！ 阿爸，𠊎等一下摎佢捽忒啦，你毋好發譴啦。 無畫圖哈，該手啊，毋好恁無時閒啦。實在。看吧，又變麼个都無聽話。 阿姊，你係毋係最近畫个都毋好啊？ 毋會啦，係阿爸心情無好啦，毋管啦，𠊎兜先食飯咧。等一下，𠊎先摎阿爸个留下來。 啊？ 啊麼个啊？阿爸做事曉𠊎兜，本來就愛多食一點，連這个都毋知。食啦。 阿姊，你總食該一滴咧，該𠊎該一滴也分你食。 毋使啦，𠊎毋會枵，你該兜食。做毋得亂動啦，恁樣𠊎毋好勢啦。 哎喲，好猛啦！ 還猛啦！阿姆毋係講過，跳那毛無洗淨，會有皮膚病。哎喲，愛洗一下啦。 哎喲，𠊎自家洗啊，你走啦！ 好啦，你自家洗啦，不過毋得在該搞，會煩躁。 好啦，𠊎知啦。阿爸。 有事啊？ 你上擺拿分𠊎个錢，買菜買忒咧，𠊎記下來咧。阿爸，𫣆屋下已經無米 咧。𠊎知啦，茶妹啊，阿爸分你淨一息仔錢，愛撐恁多日，正經為難你咧。 毋會啦，還有，過兩日就愛開學咧，也係做菜單。 你放等，阿爸會想辦法个。 阿爸，係毋係發生麼个事啊？有麼个事你做得摎𠊎講，𠊎已經大咧，𠊎做得分擔你个煩惱。 茶妹啊，你恁知人事啊，阿爸當歡喜啊。係恁樣啦，今晡日哦，𠊎去算數，因為上一期个收成毋好，茶菁賣也毋好，𫣆俚無錢好領啊。 該愛仰般呢？ 林頭家講吼，愛等有機茶農个認證下來，正肯借錢分𠊎。𠊎有請𠊎个朋友吼去注意啦。係講吼，有機茶農个認證下來吼，無定著啊，下擺你兜个生活會較好兜仔啊。茶妹啊，過分阿爸幾日，𠊎相信吼，一定會有好消息个。阿姊，你在做麼个啦？ 做麼个功課攏無寫，會開學咧你知無？ 還有幾多日啊，做麼个恁緊張呢？ 你阿先生無教係無？今晡日个事今晡日愛做忒，這下還有時間，先寫一滴咧。 𠊎正無咧，𠊎當𤸁咧。 做毋得逃避，快過來！𠊎無咧，𠊎天光正寫啦。 做毋得！你知有幾多學生係無錢讀書無？你有恁好个家庭，還毋好好珍惜，較遽！𠊎無啦！較遽！𠊎無啦！較遽！𠊎無啦！ 較遽，較遽！ 你兩个在做麼个啦？啊？ 阿爸，阿姊講𠊎這下寫功課啦。 唉，都還吂開學咩？恁緊做麼个呢？啊？ ，𠊎只係感覺做毋得有難事个想法。 無恁嚴重啦，若老弟還細咩，無恁大聲吼。來來，你出來哈。 阿叔。 來啦來啦，你出來啦吼。來來，欸，阿旺，有睡目啊哈？對無？哦哦，難受去做麼个？來來來，來頭啊。 今晡日去東頭舞龍舞獅个，哎呀，𠊎去畫下來。 小芬啊，若老弟較細咩，下擺有麼个事情哦，阿叔，你就 𠊎想摎你講兜仔志峰个事情。 哦，麼个事情？ 𠊎感覺你忒惜佢咧，佢這滿連若个話就毋聽咧。𠊎驚下擺。 𠊎知𠊎知，你驚下二擺若老弟吼做鱸鰻个啦，騎刀仔㓾人啦，將阿叔个財產敗淨淨。哦，阿叔知咧，若意思係講阿叔个教育毋著啦，係無？著無？唉， 阿叔，啊？𠊎係就事論事。𠊎從細就無爺無哀，全部个親戚都無愛𠊎，只有阿叔收留𠊎，摎𠊎當做親生妹。志峰也像𠊎个老弟共樣，𠊎關心佢，希望佢好，正會恁樣講。 𠊎知。唉，阿叔食了恁多歲吼，若叔姆正降這隻倈分𠊎哦，若叔姆又來過身。若老弟啊，自細就無阿姆，𠊎又無閒無時間好陪佢，𠊎會獎佢，𠊎係希望講𠊎有生之年來補償佢。若老弟脾氣無好，𠊎當了解，也毋過也毋係麼个大事情啊。阿叔也無喊佢去㓾人放火。若个標準莫打到恁高，也毋係麼个嚴重事啦，啊？ 毋過細妹假使從細毋教，下擺。 也𠊎知，阿叔吼，對教育問題較毋知來講，也毋過阿叔知講仰仔分細人仔快樂，仰仔分自家快樂咩？你也過後生咧啦。等下二擺嫁老公啊，有子女了後啊，你就會知講阿叔仰仔都會惜細人个立場。好咧好咧，恁暗暝咧，愛上愛上。 阿叔。 啊，看著𠊎正想著啊，自家恁多歲个哈，無學校轉來啊，就走去街項尋个毋讀書个學生仔。自家愛尋時間交男朋友咩？無愛啦，阿叔吼，正介紹一隻較好个細倈分做男朋友，哈，好無？ 阿叔。 好睡無啦？阿姊，𠊎畫好了，你看。 你仰用這種色呢？書仔毋係這種色啦。 蠟筆个色毋罅用啊。毋過，𠊎感覺恁樣盡好看啊。麼儕講書仔一定愛麼个色啊，麼个色啊，麼个色。著無，招財？ 也係啦。 阿姊，𠊎當好畫圖哦！將來啊，𠊎想愛做一隻畫家呢，就像今晡日个大哥哥共樣啊，當會畫圖呢，畫个當靚呢。招財，你看𠊎做畫家好無啊？ 畫家，這下攏無錢讀書仔，仰會做畫家呢？ 阿姊，你講麼个啊？ 無啦，你遽兜去睡目咧，天光日愛去茶園𢯭手呢。阿姊，𠊎睡毋忒呢， 你唱歌分𠊎聽好無？無論幾多歲啊，還愛𠊎唱分你聽？ 拜託啦，阿姊，你講過啊，你講你會摎媽媽共樣个惜𠊎啊。拜託啦，阿姊，阿姆以前都有唱歌分𠊎聽呢。阿姊，阿姊。 每擺都恁樣。好啦好啦，該𠊎唱分你聽哦。天上的星星不說話，地上的娃娃想媽媽。天上的眼睛眨呀眨，媽媽的心呀魯冰花。 夜夜想起媽媽的話，閃閃的淚光魯冰花。啊，啊，夜夜想起媽媽的話，閃閃的淚光魯冰花。 你怎麼了？ 沒有啊。 不要這樣子嘛，郭雲天只是離開一陣子而已，又不是一去不回頭，幹嘛哭喪整個臉？ 呸呸呸！你講那什麼話啊？童言無忌，什麼一去不回頭？ 我…… 不要這麼生氣嘛，開個玩笑而已啊。 開玩笑也要有分寸好嗎？ 好好好，佳佳小姐，算我說錯話，我跟你賠不是，乾。 你自己說錯話，你自己乾，不關我的事哦。 其實應該是我敬大家，謝謝你們來看我。 其實這裡不錯啊，雖然是鄉下，不過有這麼漂亮的民宿。 是啊，郭雲天，快開學了耶！你來這裡這麼多天了，做好當老師的準備了沒有？ 還沒。 安啦，你那麼聰明，一定馬上就能夠適應。其實你能考上代課老師，還真讓我們羨慕。你看我們，沒有一個人考上的，唉。 錄取了也不一定要去啊。 大小姐，您知道現在找工作有多不容易嗎？我們這幾個畢業生要找工作的機會多很難呢。不去，不去沒工作要喝西北風哦。 大不了他來我爸公司上班啊。 哦，幹嘛對郭雲天這麼好啊？莫非你們兩個已經在一起囉？ 不要亂說啦。 郭雲天，你幹嘛那麼急著否認啊？我又沒有那麼差。 你就是很棒的學妹啊。 學妹？好啦，隨便你怎麼說啦。反正啊，只要你在這邊做不習慣，就跟我一起回台北，我請我爸幫你找一份工作，待遇絕對不會比代課老師差。 你以為郭雲天在乎錢哦？他是不高興教授沒有讓他保送到法國去念書，所以才會離鄉背井來這邊當代課老師。 哦，他喝醉了，帶回去睡覺。 哎，我沒醉。 你喝 沒有，我沒醉。哎，你們幹嘛啦？ 走了。 沒醉嘛。 郭雲天，他們說的是真的嗎？有沒有保送真的這麼重要嗎？ 那對我來說至少是個肯定。我是真的很努力想成為一個好畫家，可是教授否決我的能力，真的讓我很受傷。我想我再也沒有勇氣拿起畫筆了吧。 出去走走，換個環境也好啦。雖然這裡是鄉下的地方，但是風景好，空氣也好。也許沉澱一下心情，可以讓你重拾對繪畫的熱忱哦。郭雲天，不要絕望，加油哦！爸，你起來，好食飯呢。 茶妹啊，𠊎已經摎𠊎朋友催過了，毋過這下還無消息。𠊎會請佢啊，較遽兜仔。你摎先生講一聲啦，註冊費吼，慢兩日正繳吼。 無問題啦，阿爸，你莫擔心，𠊎會摎先生講个。你先食飯啦，𠊎去喊阿明起來。都幾多點了？ 阿鳳，較遽兜仔呢，莫恁囉嗦，等若姊又對罵啦。 阿叔，你摎佢𢯭手拿書包仔，敢會對佢忒好仔？ 毋會啦，阿鳳係阿叔个單丁子呢，下擺阿叔吼都全靠佢呢嘛。滿子，較惜兜仔無相干啊！來來，遽遽，來啊，來。來來來，上床來。慢慢的啊，好好好。阿姊啊，聽講𠊎先生無愛教了，今晡日會有新个先生來，你看過佢了無？ 還吂，聽講你个新个先生係學美術个。 正經哦？ 嗯。李靜，志峰，你先去學校，𠊎等一下正去。李靜，李靜， 又來了。 李靜。 早。 鍾老師！顧阿明，恁久無看著。 你會講客話哦？ 會啊，古阿明教我的。雖然我說得不好，可是我聽得懂哦。大山佢當厲害呢，𠊎教佢，佢一下就會哦。你做麼个攬等个書包那麼絚啊？裡面有註冊費啊。我奶奶說現在壞人很多，要我小心一點，所以我就一路抓著書包啊。哦，原來係恁樣。著了，阿姊，𠊎兜个註冊費咧？ 啊，𠊎毋記得摎阿爸拿啦，今晡日暗晡正摎佢講吼。 千萬不要忘記哦，上學期就有很多人沒繳，被罵得很慘，後來就不來上課。毋會啦，𠊎這個記性最好了，正毋會毋記得了。走啊！曾老師早。馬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 老師早。當好呢，還有車仔做得坐。對啊，如果我有車可以坐的話就好了，每天就可以少走很多山路。 你們三個做什麼？還不進學校？ 老師早。蘇老師，翁老師怎麼還沒來啊？ 翁老師上台北開會，今天可能回不來了。 哦。 哦，各位老師，大家早啊。 主任早。 好。林雪芬老師還沒來啊？ 我沒有看她進校門呢。 哦，欸，奇怪，這個林老師他平常很少遲到的。 主任，今天不是有一個新來的代課老師要來，他還沒到欸。 欸，是哦，現在幾點了，他還沒來？請問是你叫車了嗎？ 欸，對，麻煩肇東國小，好。 好，上車吧。先生，到了，在對面。 哦，這多少錢？ 230。 230，哦。來，等一下我拿零錢哈。 好。 230，30。 來，謝謝。欸，等一下，我看你的樣子，應該會在這裡住一陣子吧？我們這裡好山好水，住在這裡就對了。來，這裡有我的名片，上面有我的電話號碼。如果你要用車的話，可以打電話給我，我叫阿義。 好，謝謝啊。 再見。 欸欸！ 李靜，李靜，不要跑！李靜！ 欸，小姐，你沒事吧？你需不需要幫忙啊？ 麻煩幫我追他。警察先生，有人在追殺我！ 你說什麼？ 欸，先生，他跑了啦。不是，剛前面有個女的。 想逃跑啊？ 沒有啊。 看你有點奇怪哦。身份證拿出來。 在檢車上。 欸，幹嘛？你有點可疑哦。跟我進下去。 怎麼了？欸，怎麼不聽我解釋呢？ 有什麼到局再講。李靜，你還跑？你想躲到什麼時候？ 拜託，老師，你還不死心啊？ 只要你不回學校去，我就不死心。有什麼困難，我們可以商量啊。 不用勉強我了，好不好？我家沒錢讓我讀書，我也不喜歡讀書。你不要每次看到我就把我抓回學校去上學。我覺得你現在應該去找剛才那個人比較重要吧。 剛才那個人？ 被抓到警察局去了啊。 這下𠊎全做白工了。細人仔還得𠊎錢繳學費了，愛仰結煞呢？昨晡日有一儕新个先生來，佢仰仔呢？ 等一下你就知了。喏，就係該隻。 郭老師。 你就是剛來這裡的老師。你好，我叫翁秀子。 你好，郭雲天。